이 노래의 인기 때문인지 당시에 바닷가에만 가면 젊은이들이 누워 있었다는 얘기가 있을 정도였죠. 모습으로 태어나 바다에 누워 해저문 너를 바라다 본다. 서리둘 햇살에 젖은 파도는 눈물인 듯이 키워간다. 역시 많은 이들에게 사랑받은 대표 여름 노래답게 이후로도 꾸준하게 후배들의 실험적인 리메이크가 이어졌습니다. 음악계에도 과거와 현재의 어떤 교류라는 것이 존재를 하게 된다면 바로 예전에 나왔던 음악들을 젊은 뮤지션들이 새롭게 리메이크하는 경향들이 아닐까 하는 생각을 하게 돼요. 여름 노래하면 이제 떠오르는 음악들이 바로 해변으로 가요가 있고 또 인디고의 뭐 여름아 부탁해 같은 곡들, 또 여름 이야기 같은 이제 DJ 덕의 음악, 또 쿨의 듀스의 여름 안에서 같은 음악들이 또 이 여름의 대표적인 어떤 그 히트곡들이 아닌가 하는 생각이 드는데, 이런 음악들을 계속해서 리메이크하면서 가요계에 있어서의 어떤 신구의 조화라든지 또는 새롭게 과거의 음악들을 조명하는 뭐 그런 기회가 될 수도 있겠죠. 한마디로 이야기해서 어떤 특정한 히트곡을 그 발매할 수 있는 계절이 존재하고 있다는 것에 있어서 이 사계절을 가진 나라의 어떤 또 하나의 대중음악계의 축복이 아닌가 하는 생각을 해봅니다. 80년대 여름 노래가 발라드와 댄스 장르의 경계선에서 어깨만 들썩이는 정도가 주를 이뤘다면, 본격적으로 강렬한 댄스 여름 음악이 등장하게 된 시기는 바로 90년대. 90년대야말로 바로 여름 음악의 최대의 전성기였습니다. 그 여름 노래 중 당신을 춤추게 하는 노래 1위, 96년 여름을 강타하며 90년대 최고의 여름 노래로 꼽히는 공따리 샤바라. 신나는 멜로디에 힘이 나는 가사, 신나는 댄스로 남녀노소 모든 대중들에게 큰 사랑을 받았었죠. 이후 클론은 또 다른 여름 노래 도시 탈출까지 연이어 히트시키며 클론 하면 여름, 여름 하면 클론이라는 인기 공식어까지 만들게 됐습니다. 만인에게 사랑받았던 여름 대표 가수 클론, 그들의 음악을 잠시 감상해볼까요? 제이디오 씨 여름 이야기. 여름 이야기요. 꿈처럼 눈부신 그녀를 만났지. 노래 제목 그대로 대놓고 여름을 이야기했던 노래, DJ DOC 씨의 여름 이야기. 밝고 경쾌한 멜로디와 대조적인 슬픈 가사로 당시 큰 인기를 얻었습니다. 그런데 여름 이야기의 성공 때문이었을까요? 그 다음 발매한 앨범에서는 아예 여름을 겨냥한 여름 맞춤형 앨범을 발매. 디오씨와 춤을, 해변으로 가야, 뱃놀이 등을 삽입하며 90년대 여름 가수의 입지를 다졌습니다. 여름 하면 떠오르는 가수가 있다면? 쿨? 쿨! 쿨의 홍선의 여인. 야야야야 바다로 쿨이야. 대중들이 여름하면 가장 먼저 떠오른다고 꼽는 가수 쿨. 모든 정규 음반을 여름에 발매하며 철저하게 여름 콘셉트로 활약. 특히 해변의 여인은 피서지 최고 인기곡으로 꼽히며 많은 이들에게 큰 사랑을 받았죠.
이외에도 여름에 발매한 노래들이 꾸준히